ัสสะภิกขะเวตาอระหะตาสัมมาสัมพุทธัสสะเนโมตัสสะภิกขะเวตาอระหะตาสัมมาสัมพุทธัสสะเนโมตัสสะภิกขะเวตาอระหะตาสัมมาสัมพุทธัสสะเนมัทธรัตนตยัสสะខ្ញុំបកណ្ណមចាស់សូមលើកកំបងកងអញ្ជលីគោរពនិងនមស្ការចំពោះប្រជុំ3នៃបត្រៃរតគឺពុទ្ធរតន1កៅគឺប្រពុតធម្មរតន1កៅគឺប្រធរនិងសង្ឃរតន1កៅគឺប្រសង់ដោយសេចក្តីគិរវៈជ្រះថ្លារោគេជេវន្តរាយាចឧបណ្ណាជេឧបតិវាពុទ្ធាតិអនុភិវេណៈដោយអនុភាពនៃការគោរពតាំងបទនមស្ការដ៏សង្ខេបបែបបទខ្លីមកខាងលើប៉ុណ្ណេះក៏សូមរតន៣យ៉ាងខាងលើនេះជួយការពារនិងបញ្ជាបង់នរលឧបទ្រពឧបវន្តរាយការលក្ខណីទាំងឡាយបើទោះជាទុកតូចក្តីធំក្តីដែលបំរុងនឹងកើតមានឬក៏កើតមានហើយទៅដល់សណ្ដានបតីទឹកចិត្តបកណាលោកម្ចាស់ញោមញាតពុទ្ធបរិស័ទសាទិសាបរោះប្រុសស្រីនិងសម័យប្រើទានប្រធានអ្នកប្រើកឋិនផ្ដល់សូមឲ្យសេចក្តីទុកសោករោគនិងភ័យទាំងអម្បាមានោះវិនិច្ឆ័យបាត់បង់ជាអន្តរធានចាប់តាំងពីពេលនេះតរៀងទៅឯតោបរង្គមយ៉ាងធម្មទេសនាំងទេសសាមិតិតៃអំពីការគោរពបတ်នមស្ការដ៏សង្ខេបបែបបတ်ខ្លីមកខាងលើប៉ុណ្ណេះក៏នឹងតម្រូវនឹងត្រូវដល់ធរវលីដែលខ្ញុំបកណាត្មានិងអរតនីរលើកយកនៅបទធដែលជាពុទ្ធអាវាទនិងពុទ្ធបញ្ញត្តិរបស់ព្រះសម្មាសម្ពុទ្ធបរមគ្រូជាអង្គម្ចាស់នៃយើងមកសម្ដែងប្រគេននិងចែកជូនបកណាព្រះបិតាសង្ឃញោមញាតពុទ្ធបរិស័ទសាទុសប្បុរសប្រុសស្រីទាំងអស់ដើម្បីបានព្រះសណ្ដាប់និងស្រាប់យកនៅចំណែកផល្លានិសង្ឃទៅតាមនិស័យជ្រះថ្លារៀងរៀងខ្លួនដែលឡែកនេះវេលាឱកាសល្ងាចថ្ងៃនេះគឺត្រូវនឹងថ្ងៃ10កើតខ្នាតខែកដិកឆ្នាំអសញ្ញបញ្ញស័កពុទ្ធសករាជ2557តម្រូវត្រូវនឹងថ្ងៃអង្គារទី12ខែវិច្ឆិកាឆ្នាំ2013គឺថ្ងៃនេះសង្គមក្រុមគ្រួសារបតិដាប្រុសស្រីរបស់លោកអាចារ្យបាសកឡុងផននិងឧបាសិកាហើយសុផានអញ្ចឹងអាយុហើយសុផានរួមនឹងពុទ្ធបរិស័ទច្រើនអានទាំងអស់ហើយមិនយល់ហ្នឹងលើអានទាំងអស់ចុះឲ្យអានហើយចប់ហ្មងយល់ទី2គឺអ្នកស្រីហើយសុផលព្រមទាំងបុត្រទី3អ្នកស្រីជុនសុផាតព្រមទាំងបុត្រទី4លោកជុនសុផានិងភរិយាព្រមទាំងបុត្រទី5អ្នកស្រីជុនសុគានិងស្វាមីព្រមទាំងបុត្រទី6លោកជុនសុគីមអត់ស្វាមីហើយអត់បុត្រទៀតទី7អ្នកស្រីជុនគុន្ធានិងស្វាមីព្រមទាំងបុត្រទី8លោកជុនសុភាទី9លោកជុនរាំងសីទី10លោកក្លាវណ្ណីនិងភរិយាព្រមទាំងបុត្រទី11អ្នកស្រីក្លាសុភ័ក្រនិងស្វាមីព្រមទាំងបុត្រទី12លោកក្លាប៊ុនលីទី13លោកក្លាកុសលទី14ឧបាសិកាក្រូចទៀវព្រមទាំងបុត្រទី15លោកហេងណៈនិងភរិយាព្រមទាំងបុត្រទី16លោកហេងណៃនិងភរិយាព្រមទាំងបុត្រទី17លោកហេងភៀននិងភរិយាព្រមទាំងបុត្រទី18អ្នកស្រីហេងចន្ទទីនិងស្វាមីព្រមទាំងបុត្រទី19លោកហេងនៀកនិងភរិយាព្រមទាំងបុត្រទី20លោកហេងដំនិងភរិយាព្រមទាំងបុត្រ21លោកហេងណាងនិងភរិយាព្រមទាំងបុត្រ22យុវតីហេងសតុមទី23យុវតីហេងសតានីទី24យុវតីហេងសវណ្ណទី25លោករើននាងនិងភរិយាព្រមទាំងបុត្រទី26អ្នកស្រីនាងណារីទី27កញ្ញានាងណរិនហេអ្នកផ្ដើមកឋិនមានកញ្ញាដែរណាហើយបើធ្វើកឋិនតាំងនៅកញ្ញាអញ្ចឹងអត់ភ័យដូចពាក្យគេថាទេអីញោមណាធ្លាប់ឮសូរគេថាពាក្យថាអ្នកធ្វើកឋិននៅក្មេងនៅកញ្ញាកញ្ញាហ្នឹងយ៉ាងម៉េចទៅអ្នកដែលធ្វើកឋិននៅកញ្ញាហ្នឹងធ្លាប់ឮទេធ្លាប់ឮសូរថាណាគេធ្វើកឋិននៅកំឡោះនៅកមុំហ្នឹងអត់មានអ្នកយកទេនៅមីម៉ាយព្រៅនៅហ្នឹងហើយហើយអ្នកធ្វើដើមកឋិនថ្ងៃនេះមានឈ្មោះកញ្ញាដែរបើអត់ភ័យខ្លួនណាណានេះដោយសារមាននៅសមាទិដ្ឋិយល់ឃើញត្រូវមិនជឿតាមគេថានោះណាញាតិញោមអាហ្នឹងគេថាអីតើមិនព្រះថាទេមិនញោមមិនព្រះលោកសំដែងណាគេថាទេ
อาตรองดังให้บานเปรียสมาสามปุตหืองกะเตะโลกมุ้ยกินยัยทายเจ้านายโยมเมียนไข่โจชนำถาวสอตัววอตดดทุกดดทุกหอยปิงไปเฮียมังไอ้ดันเนียงมันเนี้ยเนียงขมิ้งได้เรียงชงอลดอยชงอลเฮียงสังกัดมันหนึ่งติดลบแต่ทวายกลมให้สู่เพียไอ้ขนมสะเพานั่งเกะดักตะเพียลูกใจฉลาดฉลองนะยี่ปั่นแมนใดกาแมนใบดอกเต้กะเตะโลกแก้วยืนกิดนั่นแหละเป็นยังไงน้องชงอลถอมบ้านทวายกลมสู่สังกัดมันหนึ่งติดทวายกลมโป๊ดพันเต้เพียกับวิบบอปปองได้จมเอิญให้ไอ้บานเชี่ยวปองเจตตรอมกูอย่างยมดักเกบานคู่แผงคู่ภาษากันนายโจตามอภเพลสังอ่ะได้จองอมให้ปองเจตตรอมกูอย่างยมบานแล้วบ่หอยมันลังปองอัดเมียนโตจัดอัดเมียนคังอัดเมียนกราวได้หนึ่งเนี่ยดดถูกนั่นเต้ไอ้ปองบ้านแผลลูกทามันเอียงเนียงแต่ทากดอัดอันจัดเต้แต่ทากดอัดคังเต้เนี่ยดดถูกแต่ทากดอัดอันจัดเต้เนี่ยดดถูกแต่ทากดอัดกราวเต้เนี่ยดดถูกแต่ทากดคังบุพพคังอาจารย์กันกบาลไม่ครูหนึ่งหรอกป่านโยมอาจารย์ไงนะบ่นโยมอาจารย์ฟังนะโยมเป็นดังอาจารย์ยืนอาจารย์เกเต้เรื่องกติโลกนั่งเกยใจตาจังนะแต่ทากดมันคังเต้เนี่ยดดถูกโบเชียกุลแต่ทากดปั้นแต่ทากดคังบุพพอาจารย์กันกบาลไม่ครูหนึ่งหรอกไอ้เนียนสู้ติดผ่านเต้แปะกบีบบ่อปัดปองเลยจะมาไม่บานปองคังอาจารย์วิ่งปองปู่อาจารย์คอมปรังตูเมียนเปลี่ยนปะเดาศักษาทออาศิษฐาเหมือนในปุตตะวัดบ่ปองยามาสมได้ตูเมียนเปลี่ยนปะเดาปลุกบ่อริสัตดักนอมปุตบ่อริสัตเรื่องไอ้บานปองถือตะคังอาจารย์ท่านไอ้เนียนบ่เปียนาได้ตะทากดบานสมได้อาจารย์ยอตะสมได้ตามเปียตะทากดตะทากดมันเศร้าคังไงปัญหาอ้อยตะบานกบาลเมโครจับปรางวับแล้วเปรียสมาสัมปุตปองตรงตราประกาศสัมได้ท่าอัตวัยได้ตถาคตมันบานสัมได้ซอวีตาตถาคตสัมได้เคยยังบังไว้มาเว้นจองไปเจาะถัดด้วยอย่าเปียกเกมันนองจังนะดิเนียนโยมทลอบลือโซเกท่าต่อคณีมาถนูขมิ้นเธอกระทันวิมบ้านบนเอากระม้องหม้อปลายบ้านบนเนอโรซีปงตะกรอป้องตะทื่อกระทันเหิดตะกอที่โดซีมลังแมนที่เนียนโยมมันนั่งเกท่าถ้ามันเปียกลูกสัมได้เนี่ยนะแมนยังนางง่ายบังไว้มากระไรนั่งไว้หน่อยยืนยุลอาเลนี่เนี่ยได้ทื่อกระทันเอาขมิ้นก่อนเมียนเอาสมาติเทยุลเคยเต้าท่าเรื่องศึกใดสอบเรื่องสิ่งใดจำราอันการประโยชน์นี่มันมีในเลื่อนเนี่ยนามันเนี่ยจะเนี่ยเอาเยอะเลยให้กับมันตัวมาไปเรื่องแต่ทวีบอลเตอร์บานไปกรอทวีบอลเตอร์เวียนเหมือนซอกทวีบอลเตอร์เวียนเหมือนการเวียนมันจำราอันมีเนี่ยคลาประตูบอลอาครูนไอเนี่ยประพฤติประตูบอลทวีบอลผักซารวมเลยกับจักรคือต้องดอลก้อนใบกบาลใบตะบ้องมาประตูตะบอลนะเอาเวียนมาก็มาเทบอลไปใจบูนอยไม้ก็ก้อนใบกบาลบ่กมาทวบอนไปใจปูนอ้อยเอาก็กูเวียนใบก็โกนเวียนใบกบาลก็ขโมยเวียนใบกบาลก็ไอ้เวียนใบกบาลป่านนั่งเมาไปยืงคลวนยืงไงตากรมตะปโตบอนแมนหย่อมยืงคลวนยืงไงตะปโตบอนน่ะเรื่องไอ้มาปโตตะบอนปั้นบ่กี่ยลเต้าทำแมนเต้เรื่องสิกรายซอกนั่งสิกรายจำราอันเป็นนั่งเลือกคลวนยืงนั่นโดยเนียนโยมปวดบ่อที่สัตว์ไงนี่เมียนโยมปรจาลงพรจีบเทียนรวมนั่งดำแผลดีบติดาปรสไรปวดบ่อที่สัตว์ต่างอ้อได้เมียนรีนิ่มหนุกน้องโปรแกรมนี่ก็เมียนในสมาติเทยโยลเคยทาเหมือนเมียนในสิกรายประมาทเทวประหะโยลเคยทาชีวิตนี่อัดเตียงเทเนียนโยมสมัยตายสมัยพุทธกาลเมียนภิกขุได้จุ่มนมคเนียธายืนนั่งสนะนึ่งตีกันไลนี่ออกเวสานนระดับนั่งสนะนึ่งกันไลนุกออกกรรมหะระดับกรอนตายภิกขุจุ่มนมคเนียปันนั้นเปรียสมาสามพุทธปองตรงตรัสประกาศสำแดงตาภิกขุนั่งภิกขุเปลี่ยนปันสระไปตอนสั้นได้เหยียดโยมไอ้ไอ้ปันเปรียลูกธาเขินตาภิกขุโผล่คเนียปันนั้นปองเดียวตาภิกขุต่างอ้อนนั่งจีภิกขุเปลี่ยนกรณ์นับข้อโปรคเนธายืงหนึ่งกงจำประวัติศาสตร์นกนองตีนี้กันไลนี้เอาวานนี้ออกวัติศาสตร์นรดังเจนปีเอาวานนี้ตกกงนกไลนุกออกกรรมมหาระดังไอวัติศาสตร์นรดังระดังเพียงเมียนประมาณใครเย็นตีหอตะใบใครเจาะกรรมมหาระดังกระดังตะบุญใครเจาะตีหอท่านนะจังปีข้อกรณ์ดักกัดปนนั่งเผาลูกสมได้ตะปีข้อนั่งที่ข้อเปลี่ยนปันบะเปียนแมนเตนมั้งแผลลูกสัมได้ตะเมียนบุญเปียนโลเปียนโลเข้าเมียนใบเปียนโลเปียนโลเข้าเตะเปียนโลเข้าเปียนโลเข้าตรำกายนุเข้าตรำกายนะหยาดยมสัมได้นั่งทับปรโรยปรโรยจะไปไปมั้งไปม
ปนตากายนั่งเหมือนเจ้าตนพลนเหมือนเจ้ากราบสมเปียนมาสกาประซองเหมือนเจ้าตุ่มนกบ่มรังยกจัดตกดักบ่มรามีดาใบดาเดาก็เอิดกระตอมพลอเคยดูจังให้เห็นยังอามันนุ่งจังส่งใบแต่กายนั่งปรกยังไม่กระด้อยปนตาอากายนี่บอกก็เอิดกระตอมเหมือนตนพลนก็เปรียลูกสัมได้แต่เปียลได้ปันแต่เปียลนี่เปียลเวียนเหมือนทนเตเปียลโลนั่งไปคอมตรำกายวิจาบาวเวียนนั่งไปล้อได้จัดโปเปียพูดพอบาวปรางยงยงเนี่ยเดตัยจัดเวียนนั่งก็ล้อมันได้จองกลมนุ่งกลมคุ้นจมูกเนี่ยเดตัยเคยยงปันคอมตรำกายปันนั่งก็เปรียลูกสัมได้แต่เปียลได้นะเปียลโลดอกเปียลโลเขาอนุคอมกายพ้องคอมวิจาพ้องรอบเคยมนุ่งจังเมียนเด้อากายก็วิจานี่ก็กลมรุกกลมเรยปันได้จัดเวียนล้อพอดหล่อเคยมาดูจังไหมจัดนั่งตาหล่อหล่อบะมีนหล่อไอ้นั่งสั่งดอกลูนไอ้เนาะใจเย็นด้วยปั้นน้ำมนต์บ้านหล่อบะนั่งนั่งทาสัมได้นั่งเล็บสั่งงำโจ้เลยไอ้ยืนกุบขณีอ่ะทอมมาได้เท่าไงบะจัดอ่ะก็ไม่ก็ได้เอาตาบานสัมได้คางแถวไปยืนสอกจัดยอสัมได้ยังแมนแมนยองอาเมาปีฮอตเนยดอกตุ้งอ่ะกำลังเฮลฮอตยางน้ามาดอกเตะวิ่งบะลือโซบะปนโฟเปียไปยังน่าเย็นยองบะตกใบบะปนเมียนปึกคางขนมดังไอ้ยองยืนกรบคณีสลับรูสัมได้เห็นยังยองสัมได้นั่งปิดใจนะสัมได้นั่งเลยมวยไอ้ได้สัมได้นั่งจีไอ้ได้เพียงลูกสัมได้แต่สัมได้นั่งจีไอ้มนุษย์ยืนบานสุขแห่งมังกรมนุษย์ยืนสลับรูสัมได้รูรูสัมได้สัมได้จิตรอบปลายรอบเหมือนอ่ะแต่เบอร์ปลายโต้นอมกายทางกายนอมเอากลุ่มกวนจบขนมฉันได้ไอเฮียนประหาประธานถือขีดบ่าวปลาตรำเต้าตรองตามประท้อนอมจูบพะหล่อบ่บ่ออัดคลิปสำได้ก้าวยกรถเมียนมัดยีสำได้สอจีดเมริยีสอปูดสำได้หล่อชีปูดเทียหล่อก่อนสำได้อัดพอบังตรอกขาดโคยสำได้เมียนในปีจังไงรอบย้อยสำได้อัดโคยไปย้อยกองเมียนบ่าวสำได้นั่งเวมันปะเพลย์ปะเพลย์โรฮเรียอัดไปย้อยสำได้นั่งก้าวชีไปย้อยรถกับโปรสำได้สลับกับโปรสำได้สมัยปุตตะกาปัญญาธรรมตอนจองเลิกเลิกเรื่องน้องตอนจับป้องรอเลิกเรื่องมวยเตระสมัยเปียกโกนสิไทยมาเนี่ยน้องเรียงน้องเต่าสาดโอ้ยสาดกำล้อกำล้อเมียนจิมเน่เจดังมนุษย์เชียกาเซนเซนรูปก็บุล้อยกสะกับเมียนมาใส่แต่ดังมันใจสลายนี่ใส่บ่อนิ้งสาดตัดสลายเจ้าด้วยนะยัยอ่ะพร้อมพร้อมล้อล้อมากกว่าก็เกมมาใส่แต่ดังอัดใจสลายที่เตยสลายเจ้าหน่อยเหยียดยมตลอดเคยมันนุ่งจังกับเมียนได้นะวิบใบสัตว์นั่งมาดมแต่ตามนี่ใส่บาสัตว์เดินสั่งสอมเมาเนี่ยคลังเมียนตรอบให้รูปก็เวล้อเกจมกก็เวล้อครัวซากับปงปุ๊บปันดาลแต่ตยอปไปไปปีกาจึงมาแข่งแต่สมัครสมัครจมวยไปปีกาจึงมาแข่งนะอ่ะล้อล้อมากกว่าก็ใส่ผมโยแต่เนี่ยคลาตีดอ่ะล้อมากับโก้กิสไลมังปอมโยติเสียบแต่โยมันนึกเตือมมันนึกเตียบมันนึกเมากันยันเตียบกันยันสอบกันยันหยาบปลอกมือมโยแล้วนะยัยให้นังสมัครสมานเนอร์สไลปปนนังตาสาดเลยหน่วยปลอกยังก่อนจักได้เมียนปลอกยังได้ปลอกนังตาสาดเออสาดเนรีล้อมากับโก้ได้กิสมัครสมานมันปลอมไปไตสับแต่มาจูบกับมองจมอกกับฉัดแค่เนาะสลายจีมวยเนียงจีมอกกระสัดนั่งต้นขณีนั่งใบบะปลอดปราณในเรียตะเวงตะสมอกสมะนั่งขณีฐานนั่งเมาไปไอ้เหยียดยองนั่งเมาปิงการมนมอกกระสัดตะปรอปราจ้ะยัยสัตตะปรอปราจ้ะโดยจะเล่านั่งจังยัยได้สับก่อนยังยัยตูสับอ่ะเอาไอ้เอาในเอาบองบะบานเอาสกจัดทัวไอ้กับบองทัวได้เนียงไอ้น้องกิจลายมาเวงจ้าคนบองเออบ่อยยืงรู้นึกจมูกขณีบองสั้นหรือยาแต่สมัครสมัครจมูกหนึ่งโอนไทยแต่ซาโอนถมนกรองโอนมือตายตอมโอนกระรบสลายโอนเอาดมไลโอนสมัครตรองจมูกโอนตังตะปิจีดดังหลอกครุบจีดบองจองจูบแต่โอนเตะตกเกาจีใส่กับบองสกจัดได้เอาแต่บานรู้นึกจมูกโอนแน่อะพี่ปนังอะไรอย่างเงี้ยเปียปนังนะเกิดมาไอ้หล่อสะอาดพลังสะอาดแต่เนียงจมอกกระชัดนึกว่าตะเท่าเนียงจมอกกระชัดหน่อยไว้เนาะไอ้จะเนียงเนียงสะอาดมากระโก้กับไม่เหมือนเต้าโดยซาเปียสมอกสมังคืนเปย์นู่นนั่นยี่วิลุยสมอกสมังคืนตั้งตะเปียเล่านั่งจังอ่ะให้วิตะเท่าจีดมกทีดอัดใบคืนเด็ดปนตายบ่ตามทอเปรี้ยปองสำแดงทำแมนกรอนมาซ้อนยาคืนจังบานจูบคืนเด็ดวิโต้เลยยื่นสันซำนี่ใส่ต่างลายใบรวมคืนตอนละสัทธีสมัยสัทธีนังเมียนสัทธีสมาสมัยไซลาเมียนสัลสมาเมียนจัดนังสะอาดบริสัทธ์โพดพองโดยคณีตุติบานไปอายจูบคณีป่านนี้ธรรมะเกิดเลือกลางเล่นนักเพียรเจริญกองยังเย็นยอมจำโลสระกินใจตุ้งสาบหัวคณีเจ้าป
ัวธรรมะเมียนโกนสักแต่นู้กอดธรรมะนู้เชิญไม่จับบาดดกนะเอาแต่ยกเมามวยเมาปีนั่นหมดดังจีเรื่องไซเวียนโยมแต่สระตัวรอไปยาวอยู่อัดคืนเยื่อเงื่อนจะสระเพื่อซาคำผังหดกิจพอดอปีกลายอ่อนนั่งไอเสียบตลอดแต่ตัวขมิ้นยอมมันเอากอดจีมวยนั่งเสียบกิจปะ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 ยูรูต้องขมิ้นโลกขมิ้นนกนองกอดนั่งจองคอยตามเกี่ยต้นอะไรอย่างเงี้ยไอ้ยัยยัยกาเลยไปย่อโกนย่อตบหน้าไปหักไอ้คนนู้นอัตมาสู้โยมโกนโยมละอ้อยอัดเจ็ดดาวเลนโยมไปอัดไทยเด็กคนเลยมวยโกนกันนะขมีนาถมเถ้าดอลเวียเตี้ยเต้าหุยหุ่มจองบอกว่าดอลละบานมาเน่าตะเมนโยมมู้ยัยปีละอ้อมาวมวยมาวปีเบอร์ธาอัตมาเจงปีวัดบัดมอมาตะดอลวัดเป็นหยกกระดาหยกนั่งเน่าลือโซ่ยัยตูซาบเตี้ยนะไอ้ยัยโอ้คนนี้อัตมาสะดับเมื่อตะเวมดังถับไปย่อยเนื้อตรองนาเหยียดเมื่อโยมช่วยผิดช่วยผิดจมูกธรรมะจะมือมีนไปยาวจอดปั่นดังปากโกนโยมหรือโกนเนี่ยนาเท่านั้นผิดเฉินแต่เนาจมูกธรรมะกรอนหนักเมงกอดธรรมะเชียงสามสำเนียมีนครบไข่แต่เนาปลัวแต่เนาธรรมะตัวตะเมงกรอกรอเต้โดยสาคณีอดมีนลอยจูดแต่เนาเมียนลอยตรำบองคลายสละหกใบจมูกโลกไอจมูกโลกตักเพลิงไอช่วยจังติงตัวปั่นดังปานปั่นตอนละเวียนเมาหยาดหย่อมเวียนเหมือนพร้อมประกอบสันติสกสำราบเกยสำราบไอประกอบแต่เรื่องประกอบแต่ปัญหาปั่นแต่เบิดธรรมะหนึ่งจังสือเฮียนปั่นติดโลแต่เจงบัดกะละใครมาใครไอ้นกดูแต่ปั่นเล่นโกเจงไปขอจังหย่อมบุบานได้ให้สลับมาทุลอบตื่นเตสนาหนึ่งกับคงทองได้ปั่นแต่หนึ่งคางสกบารายนุปั่นดอกยุบเหม็นเต้นเมาปีบานตอนกะไลตอนกะไลหนึ่งลือโซกิตอสู้ในใจหอคณีหยาดหย่อมไอ้ในใจรอคณีสดับมือตัดกะธรรมะลานธรรมะไปใช้ปลดสัดสัดลางแต่เลือกกอดสัดสัดไงนึกออกจองออกดังได้จมือนำเพลิงนึกเกี่ยนเอาเธอใส่แต่ดอลขนองเปิดตุบหลบสดับเกย์เจตสดับเกย์เจียนองตอนตะสอนแต่เกย์เมื่อเกย์ใจเสียเมาปีเราต่อสู้ใจรอคณีเดียดนะเสียบดอลละเกย์ใจคางพร้อมในเกย์ใจตะคางใส่อันล้อเนียงไอ้น้องเกย์ใช้เกย์บ่าวอ่ะตูสับเกย์บ่าวอ่ะลื้อนู้นนะใจอ่ะสำเร็จใจเขียวเนาะเนียงไอ้น้องเกย์ใช้มาเป็นจ้าบ้องไอ้องปงเธอไอ้นั้นองปงยำบ้าไอ้ยำนั่งบานไอ้ยำลุกปะฮอกไอ้ลุกปะฮอกบานปลายไอ้บานตะกุนติดตะสอนติดอืมอาจจะลุกปะฮอกบ่บานตอบกรอกู้ช่างไงนะมองแต่มาดูเพราะไปโคจังไงยัยไอ้ตอนละซัวก็ซัวล้างสัตตังุตักไอ้นงุตักบานไอ้ปลาจะเหืองปลาเหืองไอ้เสียจะเกยตักไอ้นี่ตะซัวก็หลอกตอนเหืองปลาเหืองปุ๋ยเหืองเบาไอ้เหืองบอกเกยซ้อนนั่งไงยัยก็เวลาปั้นนั่งไอ้เนียงน้องอัดเชลชลาไอ้ที่โยมัดมาเจ็ดแต่ฉงอนอะไม่บ้าเหมือนเชลชลาไอ้ปากิเต้าคนนี้จังไงจังไปเจ้าท่าซาบองอัดไปยาวไอ้เต้ได้ยังจูบคนนี้มาเนี่ยคลาจูบมนุษย์ละอ้อเนี่ยคลาจูบมนุษย์รูปอักระเนี่ยคลาปะได้ละอ้อปะปนอักุปะเกาะปะปนสะอาดปะได้อักเกาะนั่งดอยซากิสมอกสมานคนนี้จังยัยยัยกลมโปรปะได้ไอ้ดอธนาถึงตะเกาจิใส่ก็ได้ส่งจูบตาละหูได้ไอ้ตาจังได้ตะการจะใส่ล้อกลมส่งจูบยายล้อกลมจังบาลเจียดนั่งล้อทำแต่มาล้อคืนี้จังเต้าหัวเย็ดมกตะยืนมือเองเคยหน้าเจียดนั่งยืนบานจูบคืนนี้ปั่นผีมนต์มาตายืนดังตาหน้าน้อยยัยหนอยืนมาจูบตายืนอ่ะเราเนี่ยปั่นผีมนต์ดังตายืนมวยหนาอัดดังจังน้อยเย็ดยอมเราไปเจาะบังไว้มากรรมที่บ่อยืนบิงไปเจาะเย็ดยอมท่าโบร้อมากระโกกเนียงดังอัดสลายเย็ดยอมมือสลับอันนั้นยัยเรื่องสำได้นะสลับกับปลัวสำได้รวมกับปลัวสำได้ดาลคืนเจ้าน้องตื้อจะจับจัดปลอดตะปอดน้องเจ้าน้องเจ้าตั้งตามปัดเอาเลิมหงมาลุยเตะหนุ่มสะท้ายนั่งอ่ะดาเนียงนั่งกะเลยคืนเจ้าน้องจับจัดปลอดตะปอดสนายหาตะลือเจ้าหนึ่งยมอัดหกใบหกตักไอเต้หกใบกลมหกเจงหมกเก้าไอกลมเจงดาปกนั่งจะตะลวงลงท่าเนี่ยนั่งมันหล่อมันซาตามได้ซื้อเป็นเกตเคยตับปวดตะรูปมันเศร้าหล่อไอยางน้ากับโกนนั่งสกจัดได้เราได้จัดทำบ้านบกโอนดักจัดทำบ่มบ้านเกิดไปได้สกจัดสลับนู้นเวลาดอกปนังเทียนอะไรอย่างเอาปกนั่งตัดใส่ตัดดังเนรีตัดใส่ตัดดังบ่รอคางเนรีนู้นนะตัดใส่ตัดดังบ้านมาให้เธอจิบได้อาทอมมาด้านะเหยียดยอมสินเชียดมันุ่งเชียกเกาะมันุ่งเกาะนะแต่เอากระไรนะก็วินเอาตาเกาะจังแมนยอมจัดเชียมันุ่งเกาะตัวไปเชียตัดดอกกระไรนะก็เอาตาเกาะจังได้อำเภออักระบกโกลักระทเวบานดังยีแต่อำเภออักระบกโกลักระทเวหล่อปีบานนะบกโกลหล่อทเวเสกได้หล่อบานอย่างนี้แต่บกโกลหล่อเอาแต่ทเวอำเภออักระบานโดยปีบานแม่นะหยาดย้อมนั่นแหละเป็นจังมันเอาแต่เกินังเมียนตรอบสมบัติบ่บ่หอยปั้นเวจิ้งจำจัดอาปีมนมาบ่มบานลุยเกวินเอาสก๊อจังเจ็ดกิดนะบานปะปนมาตรอบสมบัติหอยจิ้งโกนภาษาโลกเสถียรกันเอาสก๊อ
กัดแต่เธอไม่ดำไปหรือบวงลวงลงปปนนั่งยอตรอสมบัติบักปปนนั่งหดเจงจิตเตียนังไงมุ้ยปราบปปนอ้อยปมลปมีปมลปิดหมดดั่งมั่งวัดทองไอ้นอมปปนดาวตะดอลกระดาษไพรแต่ยื่นนอมเนี่ยตะกษานเลยสับภูมิคางเกียร์เนาะวิ่งมีวิ่งไอ้ชาวอินเตอร์ปปนนั่งก็สลายไปตามไปนั่งวิ่งมีวิ่งปราบบานมั่งวัดทองดาวดอลเปียกกระดาษไพรเจงยันนั่งยันยมเจงยามหกเจ้าเนี่ยยืงนอมเนียงเมาเนี่ยแม่นอมตื่นสัมสานเลยนะตื่นนอมเมานั่งนอมเนียงไอเมาสำลับเจ้าเลยดำไปโยตรอบนั่งจังเนียงไอมนึงสลับเนียงไอจังตัวอินสาวจังปลายปลามไอปลายปลามมาหายตื่นยืงตกอากาศไอปลายปลามเนียงไอน้องชีสตรีเมียนปัญญาเย็ดยมนั่นอันนั่งยัยจับปลามยัยเรื่องปัญญาเนาะเย็ดยมแม่ดอลล่าเปรมเมียนปัญญาจับปลามกติยาไอ้คำสมองหนึ่งเก๋คำสลายหนึ่งเก๋บรอหล่อหล่อมากระโกไอ้มันสลายพ้องเมาสลายเก๋นั่งไปจีเก๋มันสมองตรองหนึ่งไอ้จังเมียนปัญญาเกิดลางทาไอ้จังเกิดปลาอบายุกอลเงียบเงียบเกิดปลาอบายุกอลดอลล่าปลาอบายุกอลไอ้เลยขยมมันจีปลายปลาไอ้จราอันเต๋บองขยมรวมรู้จีมวยบองสลายบองสมองจีปลายกระรุบสลายปลายเอาดำไล่ปลายอะไรบอกขยมสลับก็สลับติดจ่อปั่นส่งขยมส่งกระรุบเกียร์เวียดาวปฏิบัติไปจุ่มจุ่มปวดบองบองคุยให้บัดพเนจรน่าบองอ่อยปลายนั่งคุยหมอดจูนั่งบัดพเนจรพวงหมอดจูนั่งมองนอนปปนเมานั่งหุ่นต่ำเล็กน้องจูนั่งเต้ปั่นปปนเมียนปัญญาหยาดหยองเกิดแต่ขยมสลายปลายขยมสมองหนึ่งปลายขยมจังมนหนึ่งขยมสลับขยมส่งเกียร์เวียดาวไปจุ่มปฏิบัติจุ่มปวดสบายไม่สำได้หนี้ใจอ่อยต้นปลายอัดเพื่อดูคังปลายได้ไหมหยาดหยองเนี่ยสำได้เกินหยาดหยองสลับรวมสำได้รบกับรวมสำได้ได้ไอ้เจ้ากับคณีปัญญาคลายหยาดหยองลือโซปปนธาปายจังตนจัดได้ครูนไอ้มองนั่งสำลับเกล้วนะวิตนจัดปปนนั่งหนียายปายจังไอ้จังปะเตะสันไอ้ปะเตะตัดดาวประมาณจงก็ดาวจ้ะปปนมันแต่จำใบดาวใบจงไม่หยาดหยองกรอนดับไรปัดเพเนธเธอไม่ใจเหรอแทะตำแหละไรนั่งโจลจุกสลับเต้านั่งหยาดหยองเนี่ยนั่งสำได้เนี่ยหยาดหยองไหมจังปะสันจะยืงตึกเตะหยาดบ่ยืงบ่โตใบจะจัดเกขังขนมกรอกยางนาตายบ่สำได้บ่เกขังกราวปายมละแฮมนั่งหยาดหยองโยมสมัครตรองจะมวยเกมดังจัดเกย์ยังไม่เต้นปั่นเยิ้งรวมซอกรวมตกจะมวยเกย์ปลัวแต่กอดนั่งได้แจกโปลปีอักระเดอันนั่งให้ไปบันเนตได้โปลปีอักระพองกายอักระพองปั่นเมียนคลาสกายอักระจัดอักอาหมอดอักระแม่นปั่นในจัดหล่ออันนั่งเผาลูกสำแดงแต่เปียโลขาวดอลล่าเตะเปียโลขาววิเคราะห์ต่างอ่ะอากายก็ข้อวิจาก็ข้อจัดก็ข้อในยีสามัญก็ตะกายก็ข้อจัดนั่งกอดก็ไว้ใจกับปูละกอดได้นั่งทนแมนเต้นได้เผาช่วยบ้านได้ได้ยี่ยมให้ปะเขานั่งจังไงขอนตะปูตะขยมยืนขยมฝังนั่งจองกงนู้ตีนี้ออกไปซานระดับจองกงนู้ตีนู้ออกกรรมหาระดับเผาลูกทาปะเขาขอนตะปูปนั่งไปเขาเปลี่ยนให้ไอ้บ้านเผาลูกสมได้ทาไปเขาอ่อนนั่งกรอนตะปูปนั่งจีไปเขาเปลี่ยนเมาปีไปเขาแต่งอ่อนนั่งมีนนู้เสกใดประมาทคือเสกใดทเวปะให้ทเวปะให้ยังไม่ทวีปะให้ท่าได้ยะไปใบใครเด็กยำจองกงนู้ตินี่เราพอดปีกไลนั่งจองตะกงนู้กไลนู้ออกกรรมหาเราบุญพรามใครติดได้อัดเมียนกระถักน้องกำลองไปใบใครนั่งตาขยมนั่งเตาสะกดไงน่ะเคยยมในเวทเวปะให้ถวังนั่งนะเราสัวเหยียดยมสันโดยจีเนตเลนเนกปิดกาปิดนามตื่นสัวตาตื่นนั่งเตาดำใบสลับหรือเตาดำใบสบายยมดำไปสบายปั้นมนสลับประมาณเนตีมนสลับใบเนตีเนี่ยต่างอ่อนนังเมียนดังตะใบเนตีเตี้ยขยมสลับมนปีเนตีมนหนึ่งสลับเนี่ยต่างอ่อนนังเมียนดังตะขยมเตาสลับเต้มนมวยเนตีเนี่ยต่างอ่อนนังดังเต้มนมวยวิเนตีเนี่ยต่างอ่อนนังบานดังเต้เต้จังปีเขาต่างอ่อนนังกรานแต่โพลธาโพลไปเพียซาคเนี่ยแต่จองกงนกไลนี่ใบใครนกไลนุบุญใครดอกอ่อนเมียนกฐาสังคาดอกบอกขยมกว่าเตียงโดยชนะเพียลูกธาเปลี่ยนเคยยมchăng bằng vai mà nhiệt nhom vinh đời nhiệt nhom vô khơi thạch nhom vợ tiền chăng bàn không prang lẹ bong là lời cạ prạ cá đại bị mọt bằng rạt bị co con chào pro say sần sầm lời cạ prạ cá bàn tịnh tui miền sạt thiê chia thà rúp rùm khnhi xà mà kỳ khnhi thưa cả thần bà ông cả thần đằng hai tập can vọt là hong hay vọt là hong nè tham bạch trong tổ là hong mà lan đặt thở về nhảy đá gì vậy sờ bầu là hong hay ọt là hong ọt miền là hong đấy ก่อนในชั่วโมงวัดเนี่ยอาตมาทะเลาะเคยพูมมวยกระดาษแต่พูมเท่า
ภูมิท่านเอาโจตัดดาวสัตตัดดาวท่านเอาแม่เนียดยองสังเราเปล่าจีหิมเคยนั่นน่ะไอ้เยื่อบวชละห้องกูไทยระซาบวชนักดักตัดดาวละห้องละม้องแบบละอ๋อยิ่งดำเป็นบวชจังเต๊ปันยังดำเหมือนเบียบเรียบรอยเต๊ปสะอาดแต่เอาไปซ้อมชิมบวชนู้นน่ะยิ่งบ่หนึ่งตะเมียนจังยังแจรูปรวมคณีสามกีคณีพญาหลักพญาหลักท่าสังฆาระบายยังอัดเตียงเตมนแต่มวยวินาทีก็ยังอัดดังแต่ยังดังตรังสลับได้ได้คนแพะก็ได้โดยคณีจอกปีเลือกเรตสนาเจงพอดปีโรงเตมเหมือนดังแต่ครูนัยประมาณวินาทีเตี้ยนดังเตจิตใจอัดดังเนี่ยแมนแมนเหยียดหย่อมยายตาต่างอ๋อโดยคณีนั้นสลับได้คนแพะก็ได้สำแดงทองไงในกล่อมดังท่าเจงปีพอดปีมกได้คนแพะก็ได้เตยายตาต่างอ๋อเตจิตใจได้แมนแมนหย่อมปันทาจังกล่อมเพย์นั้นเหยียดหย่อมโยมกล้าพายอ้ยพายนังเสกใดสลับในศาสนาต่างอ๊อกขนองโลกเมียนเชียงใบเลียนศาสนาใบเลียนแปรได้เกี่ยวกับโรคโบจีสอบทั้งไงนังสู้แต่แตงเชียงใบเลียนแปรนังอ่ะเมียนักลักกรุบดาวเชื่อต่อคลักกรุบกบาลเนี่ยตาต่อคลักกรุบตัดต่อคลักกรุบเปรย์ต่อคลักกรุบลมหอต่อคลักกรุบเมย์ต่อคลักกรุบใดต่อคลักกรุบประจันต่อคลักกรุบโลกไฮเต้ได้เกี่ยวกับโรคเรียงครวนต่างอ๊อกถาดาวมให้เดนอมาเจาะกรุบนี่กรุบนู่ตามจิมเนื้อบอกเกี่ยเรียงครวนดาวมให้ทงบ่มพอดเจงปีใจเหยียดยำเจนเมาปีไพ่แมนแมนยอมเบอร์อัดไพ่อัดเจ็ดได้กรุบเตะอัดไพ่เหยียดยอมกรุบขึ้นเนี่ยก็อัดเวอร์บอลได้แมนแมนยอมน้องไอ้เบอร์อัดเจ็ดอัดไพ่เหยียดยอมอัดมาเวอร์บอลเลยรอไงยืนกรุบขึ้นเนี่ยดอยซาแต่ไพ่หนึ่งไอ้บานเจ็ดเวอร์บอลมันตรำไพ่หนึ่งสกัดสลับได้เหรอดอลเปย์คล้ายเย่เย่คล้ายประดามโกนยาเตี้ยนนะแนวนะโกนไอ้ตะบอลขมอยกี้กองโฮปะบอขมอยนั่งเว้ยประหยัดเลยประดามโกนขมอยโฮปะบอขมอยเตี้ยนนะไอ้ขมิ้นไปคล้ายไปเมียนโฮแม่น้องนายเย่จังยืนกองคล้ายนั่งสกัดสลับแบบนี้กาเดียงโยนจังจีมนุษย์เดียมีนเอามาชาติเทติระหยัดยองเนี่ยคลายสกไรสลับมันตรำแต่คลายปอบขมอยแต่คลายอาจารย์ขมอยเจ้าบะเมียนปิธีแมงกลางเตียกาโกนไอจามตะกิดได้ย่อจารย์ขมอยตะทเวปิธีกาตะแมนยองแมนอ่ะบะเราดังได้ปันปิมนจังสอกอัตมาก็จังได้บะเมียนอาจารย์ขมอยดาวมอกิลางเตียกิกาโกนไอกิจามตะอ้อยกอดดาวมอตะกิดังกอดตะเวงนั่นโจรกอดตะเวงอัดอ้อยลางเตียกิเตคลายอับปะแมงกลจ่อเราอาตมาเลิกอาเมชาติดเทนั่งจมเรียจ่อบ่ประกันอาจารย์ขมอยอาจารย์กาอาจารย์ผลีอาจารย์บอลมรอยไงอาจารย์บอลไปใจบุญใจคณีจังจ่อสัวธาอาตมาขมอยกว่าอาตมาเต๋อแม่โยมขมอยโยมมดอาตมาเต๋อแหวกาโกนโยมมดอาตมาเต๋อแหวบอลไปใจบุญโกนโยมเถื่อนโยมอาตมาเต๋อเด็ดอาไปใจบุญก็เถื่อนอาตมาขมอยก็เถื่อนอาตมากาก็เถื่อนอาตมาลาอุตยาก็เถื่อนอาตมาจอมพร้อมใจโลกพองโลกขมอยโลกวัดในโลกขมอยนะโลกวัดนั่นไงโลกวัดนู้นสมัยโลกแก้มพร้อมใจจังพองโยมปั้นนั่งยืนเวียนพร้อมใจอยู่ใช่ปะมันพร้อมยนต์ลอยเต้าดอยมันบานสักซาทออาสิกาวิ่งในระบบเปรียดเดมินตัวพี่อ้อยบานเจาะจะมาให้เจาะแต่เชื่อตามเกธาเชื่อตามเกธานั่งเศร้าสลัวเต้นนายงตอนแต่เยื่อบานสักซาเรียนโซดสวัสดีปะได้บัดปอลเต้ากลัวไอ้ให้ปัญญานั่งเกิดมาปีกาสดับดอยยนต์ในสาวมันได้สิกาละคือสดับดอยทเวตกขนมจัดสดับไอ้เตรเรปิจารณาโรคไฮหนังพังปัญญาเกิดมาปีกาสดับปัญญาเกิดมาปีกาชี้ยิ้มปัญญาเกิดมาปีกาศึกษาสัตว์ชี้หายปัญญาเกิดมาปีกาปฏิบัติตอนเลยเยอะบานสดับชี้ยิ้มสดับชี้ยิ้มศึกษาหายกมาปฏิบัติเติบปัญญาบ่ยงจำราอันหนึ่งการเกิดมีนยลเต่าโน่นนี่เหยียบยมอัดยลข้อทำไมสัตว์สายเหยียบยมเราคางนี้สมบัติมันแมนปังอับยงเลยนะเต้ปนเพื่อจะเนื้อเนื้อเนื้อจะมดเมียนในถ้าเนื้อเนื้อปฏิกราวได้เกี่ยมเอาทั่วปนสกขมายมาดองมาดองอาธมาสัสเซอถ้าเนื้อเนื้อปฏิกราวเปรียบหักใบโดจีกันหลงไอเนื้อโยมเนื้อขนมสกเปรียบหักใบโดจีกลายหรือก็เปรียบหักใบโดจีจีไตรยังจ่อไตรเดินเนื้อขนมสระตักนังรอบสับฉน้ำตกใบจีตักนังอัดเรียงก็ไตรนุ่มมันได้สกอลคลันในกายชุกแต่ดอกนกนองสระนังตับกายชุกนังเมียนคลันอย่างไม่เต้มันมันยอมไตรนกนองสระตักนังได้ดังคลันกายชุกนังเต้อเต้ปันกันลองได้หาเมาปิดง่ายนู่นนั่นเหยียดยอมมาดอกเกรปลมอองในกายนังดังตับกายชุกนังคลันเยอะดังตับกายผลัดนังคลันเยอะมันมันยอมเปรียบหักใบโดจีบอริสัตคลาเนี่ยนกจิตวัดอับบนกบานเจ้าหนักบาปกบานเจ้าเชื่อมเชื่อโยมชวนกัลโกนกิมเอาไปพนมเป็นไปบัดตะบองกิโยขนอลมอมวยปุ๊บแปะกระดานนักเคยลูกตาเนาะ
ลูกองคูไม่เนี่ยเคยเนี่ยจ่าจ่าจังนักเคยนัดโลกเอาเวียบบานขนมยบเกณฑ์ปองครูปองปองลูกชันต้มดังบานบอลไม่เตะยืงกัดปุ๊บเปียกกระดาษยึดตะเกณฑ์โลกไอ้ปุ๊บเปียกกระดาษยึดตะเกณฑ์โลกดาวเกณฑ์โลกชกชันอ่ะหนึ่งมดตันเนี่ยซ้อมเหมือนน้องฮาริจิต่างอ่ะคริสอาร์บอลสับต่างซองคางตึกบอลนักบานบานจราอ้นโอ้ทำไมไปอัดจีสไรอ่ะโยมทวามบานติดเลยดาวแต่ริจิริจิรัตลาต่างซองคางจักบอลนักบานบานจราอ้นดาวหลับบานบอลนักมาซาน่ะนักเคยจังเกณฑ์โลกยอดตะเกณฑ์โลกปั่นนักนักเคยบานใส่ก็ได้นักเคยสำรอกับโก้ไงนักโดยกับโก้พลายมอดโก้กิจลอช่างงี้นักเคยลูกเอาเตี้ยยอดตะมาเสียเตี้ยดาวบานลงมานักเคยลูกเอาเตี้ยยอดตะเกณฑ์เตี้ยบานใส่มอดนักเคยโลกจัดวัดต่างหลอดปั่นดาวเป็นหูไปไอ้ให้ทั้งไงถ้องนักได้ลูกหลุดก็ดาวส่องพ้องบังคุยมอดทวีสยับกันเลยมือตะลบเคยลูกดังเกลียบเป็นวัดอ่องแซมในตัวน้องสาวละห้องสะดังแทะเนี่ยปิ้งกดน้องน้องจับได้เหมือนถูกนะโอ้ยป้องไอ้ป้องไอ้จับใส่ก่ออย่างนั่งโลกไอ้ก่ออย่างนั่งไอ้ดุยเลนเงียนสิทธิให้โลกอย่างนี้ฝึกบอลดุยบานบอลซะแค่เนาะแต่ตั้งถูกในจมูกโลกนั่งไอ้เสียทลาก็จมูกโลกนั่งนายโยมวินาทีวัดบอลกับบานจ้าหน้าบาบกับบานจ้าชวนก้าดักโกผักตักจวนเสียตักนังเต้าไอดักวัดนังกับเมียนโลกก้าไอโกยังดักนังเต้ากับเมียนชวนก้าตะโจขนมวัดนังเคยเตะแบ่งเตะตะเคยละห้องแบ่งละห้องเต้าแมนแมนยอมยอมไอแมนแมนอะไรนั่งอ่ะเราใหญ่ใหญ่ฉลาดเต้นนะบัดท่าเต้าวัดเสียก็ดักปีเตะเต้าดักบอกปันเลยให้พอดเริ่มใช้ดักใส่ถึงอ๊อกดักตะใบมาเสียให้บอกปันมาเสียปันเสียดักเต้าปรามพอดดาราเป็นเมาเป็นเมียนคอพองเมียนชามซัวพองเมียนสาวพองเมียนเจียนบอกแมนแมนยอมปันดาวิมันต่อคอไอเตยยืงเต้ายอมเมากับยอมมาจ่อปลัวเราบอกอ๋อแต่นี้เป็นเด็กสองโลกแต่ตัวพอดหายโลกอับเราก็เหยียดย้อมอายยอมมาบานนะตกกุยเจ้าได้ยอมเอาคนเอาเจ้าตะบานหกบานปอนบานก็ซ้อต่อตัดเตี้ยอัดตัวคอยเตะเลือดแรงแต่ละวักรุพันจังคำปรังสันซ้ำสักได้หล่อสุดซาเนี่ยช่างไงจังหยัดยอมเรียบหะใบดูจีกันลองเก็บเมาเก็บได้จวบจะเปะเตะบัดท่าเต็งได้มาหัตตาด่าวัดเต็งด่าให้เกี่ยวตาบัดเก็บได้เลยจวบจะเปะโดยยืงนั่นนะไปยืงบัดเพื่อกอดหาตีหอแต่ยืงเราพนมไปบัดเพื่อกอดนวดประสาทในจังเพื่อกดออกปีเมินดลาประเกณฑ์โลกเวสังแทสักประซองโลกตัวดังลือหายดาราเปตตาลเป็นชนามขอยไทยมอนซันตราดาวโจชนามชมบัญจับดามใหญ่จมวยโกนนั่นเอาไหนยืงกัดนอมคณิชนามนั่งกัดตะมือกดยืงมาดองไอโกนดังยางไม่หายเต้กดยืงเจงปิดเตะอันตอนบานเจงปิดเตะพ้องกดยืงไอบานแมนแมนยอมให้อ่างกาเธอประเกณฑ์โลกเวสังแทสักแมนแมนยอมปันดาเปเจงมาปิดเตะถากดยืงไอบานดอลมาดอลวัดเสียบเคยโลกฮาละสปุตงูฮาสบองไอเลือกกดนั่งเสียบหื่นทุ่งเตี้ยนะแล้วถือกระทันไงนั่งจับดังถือก่อสางไอมุ้ยนะดอลเป็นมาดอลเคยกดนั่งโลกฮาหลังในกันนอกอดสะอาดเมียนใต้ปลักพองไอพองจับดังหื่นทุ่งนั่งงอปไอกดอันถือออกใบบุญมันละลานโลกกับอ้อยแต่ไทยกดอันไอมันติงเกยยมมัดหน้ากับกดเหยียดยอมได้เคยมีจอบจะเปะไอ้แน่เมาปิดง่ายเกมได้กันยังได้แต่กิตติ้งได้ด่าวัดแต่เนี่ยกิแรงเบียนควายควอลจวบจะเปะนั่งเงื้องระบาดกิตติ้งระบาดกิทเวอร์แมนแมนยอมทมาตือเนาะมาใครก็รักทมาดังเหยียดยอมเหยียดยอมเนาะเนาะกิดังตาปีเรียนพอเรียนน้ากิจองปะดิบัดเพื่อจะได้เรียนก็รักมองจังกิดาวสังกรมก็รักมองจังเต๋อทมาจังเต้าดมบ้องปังเรียนเราเลยย้อนบานมาติดจังไปเลยย้อนเต้าปังเรียนเราเบอร์สังสองบานมาติดจังไปเบอร์สังสองเต้าปังเรียนเราไรน์บานมาติดจังไปไรน์บานมาเราปารีโรบางเรียนนอกปารีบางเรียนนอกลอยบานมาตัดเทียบบานมาปารีลอยนึกไปจวบนอกปารีนึกได้ปั่นเต้าโยมเออสระเกยืนเวียนได้บานเต้าแบบบ่าวแบบบ่าอาโปเอร็อกเวียนมาไม้ปีไม้เชียงไอ้น้อยยืนแต่มาไม้หอกมาไม้หาเชียงไอ้บะโจลขนมเทรนวิ่งเตะพลึงวิ่งจังไปกับไอ้ก้าวได้ไปเทอร์สมัยเถ้าตะกอคนเดียวก็บาคนเดียวนู้นน่ะไอ้ยืนต้องคุยมันตั้งไปต่อยนาก็ยืนหน่อยโคมันได้เกลือน้องเกลือปีไม้เชียงแต่บอกบ่าเออแบบบ่าไอ้ตอนละจองโจ้ไปตบตักต่อด่าลุยด่ากะนั่งไอ้ด่ากะนั่งตัวมองจูเนี่ยที่ไรจะไปจองจองงอบเจงจังซึ่งไอ้เจงจังตู้ร้ายนั่นหน่อยไล่จามโชว์ตัวมองจูเนี่ยน้องทำไมเท่างอบานฉกเมาฉกไปแต่แบบบ่าอย่างนี้ด่ากะให้จามโชว์ตัวมองจูเนี่ยตอนละเป็นบานโจ้เสียไปโจ้ต่อยนาก็แบบเนี่ยเวสปีไม้เชียงไอ้ยืนเตี้ยแต่มวยประกันเวด่ายเลยน้องไอ้ยืนติดโชว์โชว์ยังเต้าเอาไปแบบบ่าดูแบบบ่าโย
ไอ้แบบหกหกจุดในเกนนี่หกแต่นมเว้ยผมเสาเมียนบายที่แบบบานแตกขมายแต่ไอ้ต้องคลาดที่หกบายหกไอ้โดยยืนจังได้แตกขมายปั้นแบบพวกเวียร์มองที่หกแต่นมเด้ปั้นอ่ะเต้าเนาะสบายจัดเคยเหยียดโยมผมเอาคณีกอดซาเมื่อกี้คณีรวบรวมคณีตอนไปซ่องนี่มันเต้าไปสระขมายจะกอดสระสูรคณีซาเมื่อกี้คณีผมเอาคณีมาบานสักซาทออานึงต่ำนกรองยืนเต้าไปช่างไงเต้าจังอ่ะแล้วไปเจ้าไปเจ้าเย็นยอมไปเรื่องปัญหายังนี่กระทันนั่งจังมันจองไปเจ้าเรื่องกระทันได้ปวดมาเตะไปเจ้าใส่อาบหายจับตัวไปจวนกลายยอดตัวจับไปจุตัวไปมุกกัดจังก็เตะไปโกทัวไปเซนกล่าวไปกระทันนี่ปนใต้เย็นยอมกับบ้านสระดับนะฮะเรื่องกระทันน้องสระดับน้องสระดับไปจะให้แมนแมนยอมมาไงมาไงมันดังประมาณโรงเต้ยยยต่างอ่อนนั่งต่างปีเดากระทันเราจะจับกระทันนั่งมันดังจะเชียงสามสับวัดได้ก็มันดังนายยนะนายยอมนะngày nâng đầu tiên nhôm cha long phán phần sách nâng đầu vọt nè sách đầu vọt có khăn sách đầu vọt khò thì khăn sách đầu vọt khó khăn sách mũi đầu vọt cổ thì khơi nhở tao vừa sập ôi sập này vậy nó hay vừa lột mau sầm tai hướng cả thân tiên nâng vừa chôn đã đài à lúc bị chạy hướng ca phải nhà chết bỏ nhôm sầy đài quạt phải nhà chết bỏ cô cai thoại luôn chịu bà sợ bà gì cả chứng bịa tha ca phải nhàประดิษฐ์นั่นคือมีอะไรท่าเยื่อกรุบคณีตั้งจัดตะเลือไว้มวยตั้งจัดตะเต้าทั่วไอ้มุกคือตั้งจัดตะทั่วไอ้ตัวละบานโดยโยมประดิษฐ์ไงน้องจังมีอะไรแต่เยื่อประดิษฐ์ตั้งจัดเสจ้าปัตนาปรณิเทียนท่าขยมหนึ่งเละบองเนื้อเปื่อยบายอยู่มกเซนเซนตั้งจัดบูงซุงเสจ้าปัตนาโบชีกำลังกายจัดน้องประดิษฐ์ตะไตรถึงใบโยกประปดจิตีปังโยกประทอจิตีปังโยกประซองจิตีปังอ่ะแล้วยืงกรุบเคลียร์หยาดยอมกาแต่ยืงเราปะทอมเอาไว้นั่งไม่ชำเอาไว้ยืงปังก้นมันจังหยาดยอมไหมปังก้นปังเจ้าปังสะวิญญาณกะตรอกสะวิญญาณกะตรอกปันตอลเปลยืงไปชำเอาไว้หรือไม่จีเรียไว้เปนนี่ยืงมันปังก้นปังเจ้าปังตรอกแต่ยืงเมียนเต้เปนนี่คือยืงปังรอกสไบรอกตีปังคือยอบรถไตรถังใบนั่นจะตีปังเมียนปะปดเมียนปะทอเมียนปะซองได้เหยียดโยมโสดปดแทงสารนังเกชามิขยมปะอ้องส่งโยปะปดจิตีปังตีหรือลักษมาดอยจิวัดทอมแมงสารนังเกชามิขยมปะอ้องส่งโยปะทอจิตีปังตีหรือลักสังแขงสารนังเกชามิขยมปะอ้องส่งโยปะซองจิตีปังตีหรือลักปั้นเหยียดโยมเปรย์ได้โซตามโลกช่างแจ่โซบานนะโยเพียโยปะปดโยปะทอจิตีปังตีหรือลักปั้นดอกเปรย์เมียนตกหดจอลเพียโลดเลยโยมก็หมดเจ้าเปรอะนะไม่บานคนแพะใดตาจังเปรนายเย็นยอมเมียนตกคลังเหมือนได้นักเคยปปดเลยนักเคยตารกอะไรเนี่ยตานักเคยตักบาลจุกตีควายตัวแซนเนี่ยตาแซนละอังพนมกรมทมอยนะน้องเปรโกนชื่อเปรไอ้หนึ่งได้บอลเปรอะมาลองได้แมนแมนยอมบอลตักบาลเนี่ยตาบอลไอ้นะน้องบอลน่ะรกอะไรเนี่ยตาบอลขู่บอลขี่นะน้องหดเจ้าเปรอะละหดปันดอลเปรยังเศร้ายังเศร้าแต่ยอมปปดปทอปซองจะตีปังตีหรือลักดอลเปรยังเมียนตกยังตะบันเอาไว้กล่าวอันปีเปรียสมาสามปดได้เหมือนเชื่อเลือกเปรียสมาสามปดได้เหมือนเชื่อเลือกปดในกาดอกบักเปรียดมีนแบบเพียจังตอนเลยยังเชื่อเลือกเปรียให้เชื่อนั่งแมนป้องโลกาลองคงน่าจะทอดมีนก็ป้องเหมือนแมนเอายังเชื่อแต่เลือกเปรียสมาสามปดได้เอาตัวส่งไปแต่ปดถ้าว่าดอกบักป้องก็ป้องเหมือนเอาเชื่อรอเปียไปได้ป้องบานสัมได้แต่ตอนเลยยืงบานสระพายยืงย่อตัดเร่ไปจาระนาเราหายหนังพอลปะเด็กบัดเต้าเก่าจีไปย้อยตือเปรอะหลุดเอาจืดปั้นเบิดสระเต้าหายปะเด็กบัดพอลเต้ามันเคยเก่าจีไปย้อยก็ปองอัดเอาจืดได้นั่งกาปองคงนั่งนั่งหยัดยอมเราในเคยทำมันไปเจาะเวงเตะเตะหยัดยอมมาทำมาแต่หมกที่ก่อมรวยได้หยัดยอมใส่สับในตีให้บ้านนั่นนะโผเฮียสบ่าวเราโหดจังไอ้ที่เตี้ยไม่หยัดแล้วนั่งยอมบ้านให้โปรนักเคยทำเมามันรวยเตะหยัดยอมตื่นสละก็ตื่นมุ้ยได้ตั้งวิมสละมิงปั้นนึกเคยแต่ยงพ้อนก็เตะต่อธรรมะตั้งตาเปียธรรมะอดนอนสลบยืนน้องตั้งเป็นเนยช่างไงน้องไอ้โลกคนซักโลกนอนตัวนอนกอดนั่งไอ้เผาตาบาธรรมะเตะมากอดเวงมาแต่นึกเคยตัวกอดอยู่หายเถิดธรรมะปั้นบ่ชื่อทุนแมนเตะน่ะธรรมะมอมรุ่ยอดมาติยงปั้นนี่นอนเตะเตะให้ใจตัวมั่งมอมอายมาบ้านปวดช้ำชื่อจมือปะดาน้องเงินเสียชื่อจมือจมือปะดาเลยติดตัวไปตัดชื่อกบาลแล้วตั้งติดตัวไปชื่อกอในตั้งติดตัวไปเฮียสบาวตั้งติดตั้งจมอกตั้งติดหงติดเจี๊ยตั้งติดชื่อได้ชื่อเชิงตื่นทุ่งตั้งจังบานแกเอานิยมมันได้จมือนั้นท้ายจมือปะได้ไปชื่อแต่ปะได้บ่มชื่อยัยนำมกอัตมาตัดทำไมยัยเก่าเก่าได้ยัยบ่มใส่ตั้งยัยฉีดฉีดได้แล้วแล้วนั่งปนังจอสมบานบอลบานซาตามปะในใส่เชิดทลายเรียงเรียงครูนสมอานุโมตันนี